యాక్షన్. రామ్ చరణ్ సుకుమార్ల తాజా మూవీ లాంగ్ షెడ్యూల్ ను గోదావరి జిల్లా పరిసర ప్రాంతాల్లో జరుపుకుంటోంది. మెగా ఫ్యామిలీకి గోదావరి జిల్లాలో అభిమాన గణం అధికం. దీంతో రామ్ చరణ్ షూటింగ్ జరుగుతున్న సమయంలో షూటింగ్ ని చూడడానికి రోజురోజుకి మారుమూల గ్రామాల నుంచి అభిమానులు భారీ ఎత్తున తరలి వస్తున్నారు. అలా చరణ్ షూటింగ్ చూడడానికి వచ్చిన ఓ అభిమాని కుటుంబం తమ బాబుకి కిడ్నీ సంబంధిత వ్యాధితో బాధపడుతున్నాడని, ఎన్ని ఆసుపత్రులు తిరిగినా సరైన వైద్యం అందలేదని, ఖరీదైన వైద్యం చేయించుకోవడానికి తమ ఆర్థిక పరిస్థితి అంతంత మాత్రమేనని తెలిపారు. దీంతో చరణ్ వెంటనే స్పందించి స్వయంగా ఆ చిన్నారి బాలుడికి వైద్య సదుపాయాలు కల్పించారు. అంతేకాదు ఎక్కడెక్కడి నుంచో మండు టెండలను కూడా లెక్క చేయకుండా షూటింగ్ చూడడానికి వచ్చిన అభిమానులందరికీ చరణ్ భోజన వసతులు కల్పించినట్టు తెలుస్తోంది. హాయ్ గైస్, నేను మీ నిఖిల్ని. ఫర్ వెరీ ఇంట్రెస్టింగ్ అండ్ హాట్ అప్డేట్స్ subscribe to Friday Poster. Namaste, name is Saidharam Tej. Hi guys, this is Pragya Jaiswal. Please subscribe to Friday Post. Please subscribe to Friday Poster. Hello viewers, thank you for tuning into Friday Poster. Please do subscribe, like and share.